সুবহানাল্লাহ। কবরখানা জান্নাতর টুকরা বানাইয়া দিবা। সুবহানাল্লাহ। আর এই সন্তান দুনিয়ার জিন্দেগির মধ্যে বৃদ্ধ মারে, বড় হওয়ার পরে বৃদ্ধ মার খেদমত করে না, বাবার খেদমত করে না, সে তার স্ত্রী সন্তান নিয়া আরামে ঘুমায়, মা বাবার খেদমত করে না, আছে না নাই? দুই দিন আগে একটা ঘটনা আমার আল্লাহ মানে বলদিন আমি বলতাম না, কান্নাকাটি করিয়া কয়, "হুজুর, বড় আফসোস লাগে, আমার তো ছেলে দুইটা সন্তান।" আমি হুতি গেছি। বলে, "আব্বা, তুমি এত আমার ছেলের মতো, তুমারে কইয়ার মনে কোনদিন দিতে না।" বলে, "কিতা অইছে বাবা?" বলে, "রে বাবা, দুই রমজান।" কয় রমজান? 2 নম্বর রমজান আমারে আমার ছেলে মারছে। নাউজুবিল্লাহ। নাউজুবিল্লাহ। قال النبي صلى الله عليه وسلم عن أبي هريرة رضي الله تعالى عنه قال، قال رسول الله صلى الله عليه وسلم: ثلاث دعوات مستجابات لا شك فيه، دعوة المظلوم، دعوة المسافر، دعوة الوالد لولده، أو كما قال النبي عليه الصلاة والسلام. হাদিস শরীফের মধ্যে আছে, বুখারী শরীফের হাদিস, তিন ব্যক্তির দোয়া আল্লাহ সরাসরি কবুল করে। আল্লাহু আকবার। আল্লাহু আকবার। সরাসরি আল্লাহ কবুল করে। সালাসা মানে কত? বিদেশে এটা কত সালাসা মানে? তিন না? তিন ব্যক্তি। দাওয়াতুল মাজলুম, মাজলুমে যেই দোয়া করবে আল্লাহ সাথে সাথে কবুল করে। দাওয়াতুল মুসাফির, মুসাফিরে যেই দোয়া করবে আল্লাহ কবুল করে। দাওয়াতুল ওয়ালিদি লিওয়ালাদিহি, পিতা মাতার সন্তানের জন্য যেই দোয়া করবো আমার আল্লাহ কবুল করিলায়। আমি গিয়া সন্তানরে কইলাম, "রে ভাই, বাদ দিলাম, মারে গিয়া মাফ চাইলে বলে, আমি ভুল করেছি, আমারে ক্ষমা করে দাও।" আর এখানে ইনশাআল্লাহ হইতো না। এখনো বুঝি, এখনো কি? বুঝি মারে কথা, মায়ে বলে, সামনে বিপদ আইতে পারে। আচ্ছা, ছেলে সন্তানের কোনো বিপদ হয়, সর্বপ্রথম দুনিয়ার কোনো মানুষে না জানে, জানে কে? পশু পক্ষী জানার আগে জানে তারও। আহা, বড় আফসোস লাগে। সন্তানরে বুঝাইলাম বলে, পাও ধরিলা গিয়া মা। আর কইলা বলে, "ভাই, আমার ভুল হয়ে গেছে, আমারে ক্ষমা করে দিও, ইনশাআল্লাহ আর এটা হইতো।" আমরা তো প্রত্যেকে ওলা চাই, কি? মা বাবার খেদমত করতাম না নি? জি। জীবনে যদি ধনী হইতে চাও, জীবনে যদি ধনী হইতে চাও, তাহলে প্রকৃতভাবে সর্বপ্রথম আপনি আমি কিতা করতাম? মার খেদমত।